아, 이 약간 이제 불멍이 또 나쁘지 않네요. 이 소리. 이 소리가 나 이거 내일 생일인데 통화 안 돼가지고 나 어떡하냐. 아, 나 3일째인데 이거. 근데 오히려 굉장히 또 단단해지는 계기가 될 수도 있습니다. 아니 그렇지. 아빠가 시간이 있는 직업이니까 계속 같이 놀아줘서 애들이 내가 일부러 일도 안 했거든 내가. 근데 처음이다 보니까 좀 약간 마음이 그런 거야. 저는 사실 이번 여행이 쉽지 않은 부분들이 굉장히 많았는데. 그렇지. 어렵지. 근데 그럼에도 불구하고 이상하게 실질적으로 몸은 굉장히 불편하지만 마음은 조금 편한 느낌이 있는 것 같아요. 지금 이렇게 핸드폰이 전화 안 되는 상황도 계속 그런 거에 좀 쫓기지 않는 어떤 좀 비워내는 시간이 되는 것 같아서 생활적으로는 불편하지만 그런 게 좋고. 이게 뭐냐면 이게 이제 우리가 다 욕망이 있다. 다 하고 싶은 게 있어. 이게 뭐 환경에 대한 내가 이렇게 공부도 좀 해보고 막 이렇게 깊게 파면 팔수록 결국은 이게 인간의 욕심에서 시작된 거다 이게. 그걸 가지면 행복하리라고 착각을 하는 거지. 근데 나는 오늘 얘네들 아까 초원에서 띄워놓는데 야 이거 봐라 이런 생각이 들더라고.